อยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุกบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นปองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่ง แก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน นักศีลนักบุญ ชาวพุทธทุกท่าน ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชน เด็กละอ่อนเยาวชน นักเรียนนักศึกษา และตลอดถึงผู้สนใจในทางธรรม ลำดับลำดาต่อจากนี้ก็จะได้นำทุกท่าน เข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการ ณ ประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา และในขณะนี้ก็ไลฟ์สดผ่านตางเฟซบุ๊ก ฐิตวุฒสิริภิกขุ และเพจรายการธรรมะบันเทิงใจ๋ ทุกๆ ช่วงเวลา 18 นาฬิกา 10 นาที ของทุกวันจันทร์และวันอังคาร ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่มมา ฮับฟังรายการธรรมะ มีช่วงรายการ มีจื้อว่ารายการธรรมะบันเทิงใจ๋ ต๋ามสโลแกน ฟังสบายสบาย สไตล์ชิลๆ นะ ชิลๆ แปลว่าเย็นสบายสบาย ฟังได้ต๋ามสบาย ศรัทธาญาติโยม เปิดวิทยุฟังก็ได้ โทรศัพท์มือถือก็ได้ ณ ขณะนี้ หรือว่าทำงานไปตวย เยียะกิ๋นเยียะว่า กิ๋นข้าวน้ำข้าวแลงไปตวย ฟังวิทยุไปตวย ธรรมะไปตวย ในช่วงค่ำนี้ เป๋นคู่เป๋นทีมกับศรัทธาญาติโยม ในช่วงของรายการธรรมะบันเทิงใจ๋ ตั้งแต่ 6 โมงแลงจนถึง 2 ทุ่ม แล้วก็หลังจากนี้ก็จะเป๋นรายการของท่านอาจารย์ครูบาสี่หมื่น หรือว่าพระปลัดจำนันสุธีโร วัดสันปูทอง ก็จะได้จัดรายการต่ออาตมาภาพ หลังจาก 2 ทุ่มไปแล้ว วันนี้ครูบาเปิ้นแจ้งหื้อศรัทธาได้ทราบว่าเย็นนี้จัดรายการต๋ามปกติ คงจะว่างก๋านว่างงานแล้วเนาะ ก๋านงานก็หลายอันหลายอย่างนะ ตั้งแต่ก่อนเข้าพรรษามานี่ แต่ละวัดละวาก็มีกิจกรรม มีก๋านจัดก๋านจัดงาน บ่ว่าตั้งแต่ก๋านหล่อเตียนพรรษา ถวายเตียนพรรษา จัดวัดจัดวา กิจกรรมต่างๆ ตางโฮงเฮียนตวย ตางหยังตวย หน่วยงานตางราชก๋าน ตี้ได้จัดกิจกรรม เอิ้นจากั๋น เกี่ยวกับงานหลวงงานราษฎร์ต่างๆ เย็นนี้ก็ได้มีโอกาสตี้เข้ามาจัดรายการต๋ามปกติทุกๆ วันจันทร์และวันอังคาร วันนี้ก็จะเป๋นช่วงของในเรื่องของพระธรรมเตสนาเรื่องนางหมากฟ้าวผูกตี้ 10 เนาะ ผูกตี้ 10 แล้วนะ ลำดับลำดาธรรมจะไปตางใด เป๋นเนื้อเรื่อง เนื้อหาสาระจะไปในทิศทางไหน มีข้อคิดคติธรรมอะหยังสอนใจ๋ไว้พ่องในผูกตี้ 10 นี้ ญาติโยมศรัทธาก็จะได้ฟังก้อนไก๊ เอาแก่นสาร เอาสาระธรรม ได้ฟังแล้วเข้าใจ๋ในธรรม ซึ่งเป๋นชาดก ก็คือเรื่องราวในอดีตชาติ ของสมเด็จพระสัมมาสัมพุทธเจ้าต๋อนตี้เป๋นพระโพธิสัตว์ และก็หลังจากนั้นก็มีเปิ้นฮ้องว่าพระโบราณาจารย์ หรือว่าเป๋นพระอรรถกถาจารย์อะหยังต่างๆ น่ะ เปิ้นได้รจนาใหม่ รจนา พรรณนา เอาธรรมเป๋นเรื่องๆ เอามาเพื่อเอาข้อคิดคติธรรม เป๋นเรื่องราวตี้ก๋านข้ามพ้นอุปสรรคปัญหา ว่าพระโพธิสัตว์นั้น ในก๋านสร้าง คุณงามความดีอะ บำเพ็ญบารมีน่ะ มันก็มีอุปสรรคทุกตี้ทุกแห่ง แต่ก็ด้วยความเพียรพยายาม ความตั้งใจ๋ ความอดทน มานะอุตสาหะ ก็จะมีอะหยังตี้เป๋นอุปสรรคใดจะขวางในก๋านบำเพ็ญบารมีของพระโพธิสัตว์ หื้อเติมเต็มจ๋นบรรลุเป๋นพระสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้า เมื่อบารมีนั้นเต็มนะ ก็มีหยังจะขัดขวางได้นะ ญาติโยม ลำดับนี้อาตมาภาพก็จะได้แสดงพระธรรมเทศนาเป๋นลำดับต่อไป ซึ่งก็ในธรรมเรื่องนี้ก็ยาวพอสมควร ก็จะได้สรุปธรรมในท้ายรายการ ในช่วงตี้สอง หื้อศรัทธาฟังอีกครั้งนึ่ง บางเตื้อก็มีตังป้อลุงแม่ป้าละเอกละอ่อนฟังตวย เพราะว่ามันเป๋นกำเมืองแต๊ๆ นะ กำเมือง ธรรมเรื่องนี้เปิ้นรจนาแต่งมาตั้งแต่ปี๋ พ.ศ. 2506 แล้วดู อาตมาภาพเกิดปี๋ 2531 ไปอยู่ไหนบ่ฮู้เตื้อ ปี๋นั้นนี่นะ ถือว่าเป๋นธรรมตี้เก่าแก่นะ ธรรมพวกนี้นะ เปิ้นชำระตรวจทานโดยครูบาอาจ๋ารย์ ได้แป๋งขึ้นมา แต่งรจนาขึ้นมา พรรณนาเป๋นสำนวนโวหาร สำนวนของคนเมืองเฮา เป๋นกำเมือง ซึ่งก็เรื่องนางหมากเป้าก็ได้มาจากเมืองเจียงตุงไตใหญ่ว่ะ เป๋นงิ้วเนาะ เป๋นธรรมตี้สำนวนไพเราะ แล้วเปิ้นก็เอามาเรียบเรียงกั๋นใหม่ศรัทธา ในธรรมนี้เปิ้นว่า กุฏิวิหารโบสถ์กู้แห่งในภาคเหนือส่วนมากจะเขียนเรื่องนางหมากเป้านี่เอาไว้ติดฝาว่ะ นอกจากจะเป๋นรูปของพุทธประวัติแล้ว นอกจากจะเป๋นรูปของพระเจ้าสิบจาติก็ดี หรือพระเวสสันดรชาดกก็ดี เปิ้นจะเขียนเรื่องนี้นะ ตี้เมืองเจียงตุงอะหยังนี่ เอ๊ะ บ้านเฮาภาคเหนือนี่มีวัดใดพ่องหา เขียนเรื่องตี้แตกต่างออกไปจากนี้อะ เช่น เรื่องนางหมากเป้าเนี่ย ฝาผนังจิตรกรรมฝาผนัง ศรัทธาลองไปแยงมาเน่อ ไปแอ่ววัดแอ่ววา ไปวัดไปวานี่นะ ลองแยงผ่อต๋ามฝาวิหาร เปิ้นมีจิตรกรรมเล่าเรื่องหยังพ่อง นอกจากเรื่องของพระมาลัยนรกสวรรค์กา เรื่องของพุทธประวัติ หรือพระเวสสันดร หรือพระเจ้าสิบจาติก็ดี มีเรื่องหยังตี้แตกต่างไปแหมพ่อง ตี้เปิ้นมักนิยมวาดภาพติดฝาผนังไว้ เปิ้นเล่าเรื่องราวต่างๆ นะ นางหมากเป้านี่จะมีวัดไทย ตางเมืองเฮานี่จะมีบ่มีบ่ฮู้เน่อ ส่วนมากไทยเฮาก็มักจะเป๋นรูปพระเวสสันดร หรือพระเจ้าสิบจาติ ปางประสูติตรัสรู้นิพพานนั่นละเนาะ ก็ลองไปแยงผ่อ เฮาไปทำบุญวัดไหน เฮาลองผ่อ เออ เปิ้นจะเขียนข้อคิดคติธรรมไว้ตวย อย่างวัดดอนจั่นนี่ นี่ นอกจากพุทธประวัติประสูติตรัสรู้นิพพานแล้ว ยังเป๋นเรื่องราวของพระสุทนมโนราเน่อ พระสุทนมโนรา แต่บางช่องบางรูปเปิ้นก็เขียนบรรยายผิดไปหน้อยก็มี เช่นว่าอาตมาภาพมาก้อยแยงมา ตี้ว่าพระสุทนมอบนาคบาศหื้อกับนายพราน จริงๆ แล้วคือพญานาคอะ มอบนาคบาศหื้อกับนายพราน เพื่อเอาไปยับนางกินรี แล้วไปถวายพระสุทน คืออะหยังดีๆ สมัยก่อนเปิ้นยับไปหื้อพระมหากษัตริย์หรอ ไปถวายพระมหากษัตริย์หรอ เออ ก็บางอย่างก็เปิ้นก็อาจจะเขียนบรรยายผิดไปพ่องหยังพ่อง เฮาลองมาวิเคราะห์ เอามาศึกษาเนาะ เอามาร่ำเฮียนเนี่ย ก็จะได้แสดงพระธรรมเทศนาต่อไป เพราะว่าธรรมนี้ยาวอะละเนาะ ก็ทุกท่านอยู่ในอาการตี้สงบ ตั้งอกตั้งใจ๋ฟังเป๋นลำดับต่อไปเน่อ แล้วก็จะได้สรุปธรรมอีกครั้งนึ่งหื้อเข้าใจ๋ ย่อๆ หื้อศรัทธาได้ฟังเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงกัณฑ์ถ้วน 10 นี้เล่า อันพระพุทธเจ้าหากเตสนามา แก่อรหันตสาวกเจ้า สืบต่อเต้ารอดเถิงเฮาสู่เจ้าตังหลาย จงปากั๋นฟัง หื้อถี่แจ้งดังเฮาจักแสงวิสัชนาไปหน้านี้เต๊อะ ตี้นั้นพระยอดแก้วสัพพัญญูต๋นเป๋นครูแก่โลกนี้เล่า ก็แสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ญาติ บัดนี้จุ่งตั้งโสตประสาทฟังนิยายอดีตจาติอันกู พระตถาคตะจะเตสนาไปไปหน้านี้เต๊อะ ภิกขเว ดูราภิกขุตังหลาย ญาติ อันว่าเจ้าสุทัศนะ ในเมื่อจักเจียรจาจากปราสาท ในเมื่อนั้นเจ้าก็เรียกหายังอาชญา คือว่าม้าปีกแก้วต๋นคลานตั๋ว อาชญาใจ๋กว้างตั๋ว อันไปอยู่ซางหิมพานต์ ตั๋วอันมีมโนวิญญาณใจ๋หม้อ กันว่าพระหน่อแก้วก็กิตนาโสตาทิพา คือว่าหูมันเป๋นติ๊บบ่เศร้า ถ้าเจ้าเรียกแล้วหามา เสียงจากหูก็มา ปะปะตาดอยใหญ่จะใจ๋รอดแผ้วเถิง บ่เหิงเมินนานสักน้อย แผ้วรอดส่องหน้าพระยอดซอย ผู้บ้านมีครบอันประดับกี่ดี ถือไว้หลายสันหัน ดูงามเยี่ยมจอด ประดับรอดดาวคำ เหตุว่ามีแต่เมือง เตวบุตรกระตำประดับหื้อก้า จื้อว่าเครื่องม้าพร้อมสรรพประก๋าน หัวอันมีตึงเหงือกแก้ว ประดับแล้วโดยไหมคำ เตวบุตรเยียะกระตำไว้แล้วแต่ก่อน หากบ่ผ่อนกลับหาย สายอกและสายหางก็หากเป๋นคำ และแก้วหากแล้วโดยดวงแก้วดวงเงินและคำจี่ ประดับมีจุติของงามประดับต๋าม ภาพรอดดีปอเสี้ยงตังมวล งามปานคนตกแต่งดีล้นไว้จุติจุแห่งประดับเจือ หากยังเหลือกว่าเหลือป๊นใต้ลุ่มฟ้าตกแหล่งลาเมืองคนมาจกทรงตัดส่องหน้า แห่งพระเจ้าฟ้ากษัตรา ยามนั้นพระมหายักขราชา พญาเจ้าต๋นป้อได้เล็งผ่อต๋าหันเป๋นดีอัศจรรย์นัก แล้วก็ลวดยอกุณเจ้าต๋นลูกเขยเมือง กล่าวว่าเจ้าต๋นนี้มีเตจาฤทธิเหลืองเหลือโสดเหลือกว่าล้านโกฏสังขยา กันบ่จื้อโพธิสัตตาต๋นยอดไท้ก็บ่จักได้เหมือนมีจะแลว่าอั้น ภิกขเว ดูราภิกขุตังหลายมวลหมู่ ในเมื่อม้าแก้วแผ้วรอดแล้วยามดี ตี้นั้นอันว่าเจ้าสุทัศนะโพธิสัตว์เจ้าก็บ่อยู่เหิงนาน ก็เจียรจาตานสั่งยัง วัสสวโรแก่นไท้ก็คือ เจ้าพญายักษ์อันเป๋นต๋นเป๋นใหญ่กว่าพญายักษ์ตังมวล ส่วนต๋นคำตันเต๊าก็ลวดเอายัง นางหมากเป๊ารัดกับวงหื้อนางตกก๋างตักแล้วหื้อนางอยู่ไปบอกหื้อ ยังนางจันตมุขีและนางปภาวดีหนุ่มเนาหื้อขี่ม้าซ้อนเรียงกั๋นนั่งเหนืออันม้าแก้ว นั่งมันแล้วม้าก็สยองไป เมื่อเถิงในอาชาตาอากาศเหลื่อมผ้าผาบต่อต๋า ส่วนยักษ์ขาหลายจุโพ เขาอยู่หั้นบ่ห่อนหันกั๋นเล็งดูต๋าปอแสบ เหตุรัศมีแตบสายต๋า ส่วนสุทัศนะ บ่าวเต๊าก็อุ้มกอดเอานางหมากเป๊าสยองไป เมื่อเถิงในอากาศโยริยาดูเป๊า เมื่อก๋างหาวปอเมฆเจ้า ร้องเรียกสองนางว่า มาเต๊อะ มาเต๊อะ สองนางเหย แก้วรอดฟ้าจุ่งอวยหน้ามาหาปี้นี่ดีหลี ส่วนสรีโสภาเหย แก้วสายสองน้องฮักปี้จุ่งมา จุ่งมาส่องต๋าดูตั๋วปี้นางมันอยู่ดีงาม มาตังต๋ามรอยเจ้า เหตุอันเมฆเศร้าเหมยน้องกั๋วนางตังสองได้พลัดพราก นางปี้จุ่งจวนกั๋น ฟังเสียงปากสองรา เหตุเหมยหน้าบ่หันตี้ ฟังเสียงปี้หื้อแจ้ง แล้วก็มาต๋าม เมื่อนั้นอันว่านางแก้วนงรามฟังเสียงแล้วก็ไปต๋ามบ่พลาดกั๋น เสียงปากเจ้าต๋นผัวไปโดยเมฆมัวหมอกคลุม ส่วนว่าต๋นเจ้าก็กอดเอานางหมากเป๊านาฬิกา ไป ไปโดยหมอกเมยนา และเมฆเศร้า ตัดตี๋เข้าผาเมือเหนือ สายลมเถื่อตี๋ต๊องในวังฮ้องกังฮาว ยามนั้นอันว่านางนาริกาก็ลวดเย็นนา ทานปอสันตาเปิงปันไปมา ปายมือดาปันเป๋นจักเกี่ยว หางต๋าเหี่ยวเกียนดำ นางก็ลวดมีกำจ๋าตันต่อกับโดย พระหน่อเนาต๋นบุญว่า ข้าแด่พระเหนือหัวเหย ผัวกิ๋นข้อยข้าน้อย ก็มาไข่ลงดิน เหตุว่าข้ายินกัดเย็น เหลือสวดอดบ่ได้ เหลือใจ๋มากแลปี้เหย ว่าอั้น เมื่อนั้นเจ้าหน่อไท้กษัตราได้ยินว่านางจ๋ากล่าวฮู้ข่าวก็ลวดกรุณา เหตุว่าอันหันนางนาริกาหน่อแก้วหน้าหมอยแล้วมองผ่านผิวขาว ย่อมเหี่ยวแห้งเนื้อบ่แจ้ง ผิววาวผิวงามเงามนซ้อเหมือนอีกก็เจ้าดอยผิวหนังอ้อย ยินหลากศพปากซ้ำดำไป ผิวบ่ใสดังเก่า เนื้อเศร้าไว้บ่ดูดี เจ้าก็มีใจ๋รักมากปากว่า เจ้าน้องอย่ามองใจ๋ ปี้จักนำเอานางลงไป บ่อย่านางจุ่งมีหน้าอันจื้นบานงามเตอ ว่าอั้น กั๋นว่ากล่าวแล้วต๋นแก้วก็หย่อนลงมากาสา แต่อากาศก็ลวดแผวรอดเหนือดิน สองตี๋นเตียวย่างพรากเสีย พระยอดแก้วต๋นคำก็ค่อยต้องเตียวไปนั้นแล สองอุดมหน่อไท้เกอว่านางประภาวดีกับตังนางจันตามุขีต๋นหนุ่มเนา ก็เอากั๋นเจียรจากอาสดรต๋นสองมอนยอดแก้ว กั๋นว่าลงจากมาแล้วก็ลวดนั่งอยู่ตี้ควรแก่ต๋นนั้นแล ตะโต ถัดนั้นไปอันว่าเจ้าแก่นไท้กษัตราก็มีวาจาจะแจ้ว ก็สั่งยังมาแก้วอาสดร ก็เสียงอันวอนอ้อยอ่อน ก็กล่าวว่า ต้านจุ่งก่อยพิจารณาดี ตี้ใดแลมีหญ้าอันเขียวอ่อนละหล่อนน้ำวังใส ต้านก็จุ่งไปหาเข้าไปสู่อยู่ หื้อสุขสบายบานใจ๋ก่อนเตอ เมื่อใดแลเจ้าเรียกร้องว่ามา มา ต้านจุ่งจักเจียรจามาสู่ บัดนี้ต้านไปอยู่สวัสดีก่อนเตอ ว่าอั้น ต๋นแก้วก็ก่อยเสด็จไปวันนั้นแล อันว่ามาอาสดรตั๋วอันงามยิ่งแย้ม อันว่าเจ้าสั่งแล้วก็ยังถ้อย แห่งกำจ๋ามันก็ลวดเจียรจาเสด็จไปสู่รอดตี้อยู่แห่งต๋นมัน ตี้อันตั๋วมันเซาแต่ก่อน ตี้อันแม่น้ำและหญ้าใสอ่อนเขียวงาม อยู่ต๋ามสุขสบายใจ๋แห่งหั้นในตี้ถ้ำคูหานั้นแล ตะโต ถัดแต่นั้นอันว่าพระปรมาโพธิสัตว์เจ้าต๋นหนุ่มเนาองคานก็มา สัจจะอธิษฐานหลายเผ่า คือว่ามาสรุปเป่ากมลนั้น เตวบุตรเตวดาต๋นอันหากสอนปัน หื้อแต่ก่อนอันว่าค้อนตอนไม้และกองหลัวก็มีมาในตี้ริมตั๋วแห่งข้า เจ้าก็ซ้ำสลบแห่งเป่าหื้อเป๋นไฟลุกเป๋นเปลวอันใหญ่ เยียะหื้อต๋ามไฟมักปรารถนาต๋ามใจ๋นางนาริกามักเป้า เจ้าก็กล่าวหื้อมาหิงยังรัศมีไฟอันอุ่น ต๋นเจ้าก็เรียกว่ามา มา ยามนั้นนางนาริกาหน่อแก้ว ก็ลุกมาแล้วนั่งหิงไฟกับตังนางสริใสหน่อแก้ว ลุกมาต่อทัดก๋านตกไขมันหิงอ้อย มาอยู่ใก้คุณบ่าวน้อยต๋นผัว แย้มใก้หัวนั้นอายสัตว์แอบใก้ต๋นคำ สองมือกำหัวเข่าก็ลวดกอดสองเจ้านวลขาว เอามาตำใส่สันขาแห่งต๋นเจ้า นางนึ่งเข้าไปอิง นางนึ่งป้อยซ้ำจิง หน้านอบมือหอบแต่งแขนขุน นั่งริมจุนตักเจ้า เรียกว่าพองมูลเต้า มาจับยังเครื่องประดับต๋นเจ้า มิงค่าลวดจิงปัดตก นางนึ่งซ้ำก็เรียกว่าถ่านไฟตกเสื้อผ้า ข้าจิงว่าปัดเสียนี้แล นางนึ่งก็ว่าข้ากลัวบุญแห่งเจ้าบ่ฮักเข้า จ๋ำตักสายต๋าปากเยียมอยู่เยียะปากตุ่มดัง ป๋าโจและป๋าดี มีตังป๋าอันบิดโซยโจยป้ายปองยังเขาปี้น้องสามนาง นั่งก๋างกั๋นอยู่แอม เจ้าก็นักจูบแก้มจูบคนๆ สองมือล้นยุบกอดแขนกอดรัดเจยจม ยามนั้นเมื่อสายเมยยังกุมขาดไว้หื้อสองน้อยนาใจ๋จมมากนักแล ในเมื่อสายฟ้าอาทิตย์เรืองเรือยามเมื่อฉันข้าวแล้วกิจก๋านสายใจ๋บานจืนยาว เจ้าก็กล่าวว่าเฮาไป เฮาไป ในกาละนั้นสามต๋นนางหน่อลาก็ฮับกำ เออข้า เออข้า ดีหลี ก็พร้อมกั๋นนี้ เจียรจากออกไปจากตี้หั้นหนีไปลำดับก๋างดงไพรไปนา เหียกว่าก็จักเหียตกไกล ก็ลวดไปเถิงเมืองผีดิบตี้นึ่ง เล่าเข้าไปรอตี้สวนอุทยาน เรียกว่าป่าหิมพานต์ เถื่อนไม้จะใจ๋แอ่วลำดับไปก๋างพงไพรตี้หั้น ใจ๋ใจ๋เด็ดดอกไม้ประคมสามนางจม บ่แล้วเหตุใจ๋ใหญ่กับโดยพระหน่อแก้วบุญงาม กำว่าตัดดอกไม้แม่นตอกต๋ามเอาสามนางเล่า แย้มกอดตัดดอกสอดในหู อันเหลือกว่านั้นซ้ำเอาปู๋เจือเสื้อ พ่องก็เอาเจ็ดน้ำไข่เหือต๋นตั๋ว เสียงวนวนขับมารำไรจากปราสาทเมืองหลัง เรียกว่าเมื่อเฮายังเป๋นหนุ่มน้อย บ่มีตี้จักอิงอ้อยหัวใจ๋ บัดนี้ต๋นบุญใสไปโผดดวดซ้ำได้เฮามา เป๋นอันสวัสดีบ่แล้วยินดีกับโดยบุญแก้วแห่งผัวเฮา ยินมัวเมา ปูนม่วนยินถูกถ้วนหัวใจ๋ ใต้ปื๊นฟ้าจักบ่มีใผเตียมเทียบได้ไว้หื้อเฮา ม่วนโศกสันต์แต๊แล ว่าอั้นตาตา อันนั้นอันว่าหมู่ยักษ์ผีดิบฝูงอยู่ใก้ อันไปดูสวนยินเสียงเป๋นคน อันละเขาก็หากพร้อมดอมดูหันสู่บูหน่อเต้ากับโดยนางจันตามุขีและนางหมากเป้าสองสรีกับตังนางประภาวดียอดแก้ว หันแจ้งแล้วตี้ตันตายามเดียวนึ่งตัณหาเขาบัง เกิดกล่าวว่านางหมู่นี้หากประเสริฐดูปาป้อยเป๋นสาวขาวงามปูนไฟ หากจักเข้าเป๋นลูกเต้าต๋นใหญ่เสวยเมือง ผิวขาวเรืองอ่อนอ้วนนวลดังผิวเงิน เขาสามคนนี้นางงาม ปานดังแก้มสองแก้มจืนขาวใหญ่ ยินเปิงใจ๋แต่เล่ารอยว่าเขาสามสี่คนนี้ดูเป๋นอัน ถูกเขี้ยวบ่เกี้ยวก็หากเป๋นดังยินวันหลาก จักถูกลิ้นถูกปากก๋างคอ ขาวสอบอ้วนอ้วนนวลฟู เขาสามคนนี้นาดูปานดังแก้มสองแก้มจืนขาวใส ยินเปิงใจ๋แต่เล่าเอา กับเขาก็หากจักหวานแต๊แลนา เฮาควรเมือไหว้สาข้าเจ้า ร้องเอิ้นเป่ากั๋นมาหลายนานา แวดล้อมมาแวดอ้อม ก๋ำจัดเขาบ่หัดหนีได้ เฮาจักได้โดยง่าย เอากิ๋นตี๋นมือเขาดังจักผูกเขี้ยว บ่ถ้าเกี้ยวก็จักหลวดลงไปจะแลว่าอั้น กันเขากล่าวก็ลวดหนี เมื่อเถิงจุมเจื้อตี้เขาอยู่ ตี้เมื่อโสยังพญาเขาเอาใจ๋เจ้าขับไหว้ พร้อมพระเพียบเจียรจาว่า ข้าแด่มหาราชาเป๋นเจ้า ยังมีคนหมู่นึ่งเข้ามาสามนางงามนักเล่า ยังมีจายผู้นึ่งเต้าต๋นเดียว เขายังเตียวมาสู่สวนหมู่ไม้อุทยาน มาเอาปุพพาบานดอกไม้ เอาใส่เกล้าปะหูหันดูงามนัก สวดตูข้าทวดตาหาร หากเป๋นอันดีย่อมเกี้ยว บ่เกี้ยวก็หากจักหวาน หน้าต๋าบานเยียบจอด เต้าดีกอดเอากิ๋นแต๊แล เมื่อนั้นเจ้าขุนใหญ่ผีดิบจิตใจ๋มันมักใค่โศก กั๋นฮู้แล้วก็ลวดพิจารณา ว่าถ้านี้กูจักได้ยับกับกิ๋นคน เต้าว่าบ่ควรจักเอาโดยง่าย อันว่าจายผู้นั้นบ่ฮู้ว่าเป๋นสันใด ดูดังจิตใจ๋มันหากกะเตียวเข้าป่าแผวเฮา เฮาตังฝูงนางเฮาต๋ามฝ่ายหลังจักบ่ง่ายและเบาบางจะแล ลอนว่ามีมันเตจาริทธิเรื่องราชญาองอาจเหลือเฮา กั๋นว่าบ่เอาโยธา หลายฝูงหมู่เข้าไปสู่แล้วรบฟัน เยียะว่ามันจักผ่าแป๊โดยฝูงเฮา เยียะว่าจักบ่ได้ ตั๋วมันเปิงมีจะแล ว่าอั้นแล้วมันก็หื้อฝูงหมู่แก้วอันอยู่ปฏิบัติปาดแคบขาเขตม่านมือ ย่อมจักเอาค้อนตี๋กอง หื้อตบตี๋ทองจะใจ๊เสียงใหญ่ ตั๋วพระเวียงเขาก็มาพร้อมเปียงกั๋นจุหมู่ พร้อมสะโสสะสน เขาก็เรียกเขาฮัดหาญกัดกล้า พญาก็บอกหื้อกิจก๋านโดยอันจักไปเอาคนหมู่คนเป๋นอาหารเลี้ยงไส้ มีไว้อยู่ในสวน มีสี่คนงามนักสวด วันนี้เฮาหลวดจักได้สมตันกิ๋นอย่างจิ๊นคนอันหวานอันหลากจักได้ บ่มีกาดจะแล ว่าอั้น เมื่อนั้นอันว่าฝูงหมู่ผีดิบเผตทุกผู้ก็ว่าจมๆ เขาก็จุมนุมกั๋นไปมาจุนาสับสน พร้อมสนสนไหลออกถือหมอกนั้นแล เต้าผายตี๋นั้นก็เตื้อ ผาลาและหน้าไม้ออกจะใจ๊ โลลามไปเหียจะใจ๊จะเจิดทัน ปอมืดตันต๋าตี๋นั้นยังนางนาริกาหมากเป้าฮู้ว่าแล้วก็หลวดกล่าวไหว้เจ้าต๋นบุญเหตุอันจักกระตำหื้อเป๋นกุณแก่เจ้า ว่าข้าเหนือหัวเฮยเจ้าต๋นเป๋นผัวแห่งข้า อันว่าเมืองลูกนี้นาหากบ่ใจ้เมืองคน หากเป๋นเมืองผีโจรหยาบจ๊า เขาว่าจักมาฆ่าเฮาต๋าย เขามาหลายนักแก่มาเหลือแลหลามหลาย หญิงจายต๋ามมายะยะยะยวด เขาอวดว่าจักมากิ๋นเฮา เฮากั๋นมาหลายหมู่พร้อมกั๋นมาสู่เถิงสวน บัดนี้ส่วนต๋นตั๋วแห่งผู้ข้า จักได้ก้มหน้าขามอาสาจะแล ว่าอั้น ส่วนว่านางนาริกาก็มา สัจจะอธิษฐานหวั่นไหวยังเทพไท้ปิตา คือพญาอินทร์ต๋นผาฟ้าว่าข้า แด่ยังป้อพญาอินทร์ต๋นเป๋นเจ้า ขอจุ่งหื้อไหว้หน้าผ่อดูข้าลูกเต้าบุตรี บัดนี้ผู้ข้าหากมีกิจก๋านบังเกิด ขอหื้อป้อเจ้าต๋นประเสริฐจุ่งมา พิจารณายังห่าฝนหลวงลงสู่ดาว หื้อเป๋นห่าฝนหมากเป้าหล่อสรรสาร หื้อมารบยังผีดิบหมู่ใจ๋หาญนี้หื้อปาย อย่าหื้อเขาได้ยังใหญ่มาจน ยังตั๋วข้าตังหลาย ตี้นั้นส่วนอันว่าเตจะพละบุญอันนางได้กระตำไว้แต่ก่อน ก็เมื่อเถิงยังพญาอินทร์ต๋นป้อ ลวดเล็งผ่อลงมาโดยทิพพจักขุต๋า อันล้ำเลิศก็หันยังลูกเต้าอันบังเกิดได้อันตราย สายใจ๋เจ้าก็ยินลูกฮักกล่าวว่ากูดี ถูกกำสมปานยังต๋นนงรามหน่อเต้า อันได้จื้อว่านางหมากเป้านาริกาแต๊แล ว่าอั้น ในเมื่อขณะยามนั้นพญาอินทร์ก็เยียะต๋ามดังกำผาถนา แห่งลูกเต้าบ่หื้อเป่าวังได้ ก็ลวดผายลงยังห่าฝนหน่วยหมากเป้าหลั่งลงมา ก็มาพับจอดนคราเวียงใหญ่ ตกต้องใส่ผีดิบเขายินเจ็บกั๋วมาก หน้าต๋าหากกว้างกา เหตุนั้นอัน หมากเป้าเหล็กหมากเป้าตองตกใส่หัวเขา ก็เอากั๋นเศร้าอยู่ในปอบ่ได้ พ่องก็แอวขาดไว้เป๋นสอง พ่องก็มีคอหักและหัวแตก ท่านปอผงกั๋นว่าเล็งดูก็เป๋นฝุ่นเป๋นดังผงปูน ลางพ่องก็หัวจุนและแขนหักตี๋นขาด ลางพ่องก็หมากเป้าเหล็กตกฟาดฟาดแล้วไป หายใจ๋อันอยากจิ้นมี ลิ้นก็ปูดขาดเสีย ประมาณว่าจักมีผู้ใดผู้นึ่งอันจักมาเป๋นตี้เปิ้ง เขาก็หาตี้ตังใดบ่ได้ เต้าป้อยร้องไห้อยู่กั๋วต๋าย ฝนก็เต้าเป๋นสายสะโสดสะสาดลง อากาศตกลงมา หมากเป้าหลวงมีเต้า 12 เขิบ ลมปั๊ดเสิบตกกอง เขายังปองหนีไปบ่ใค่ได้สักตี๋น ยินเป๋นตกกั๋นนาใจ๋ลำบาก ยินยากแก่ใจ๋เขาแต๊แล ตะตา ตี้นั้นอันว่าหมู่ผีดิบตังหลายมวลมาก มีพญาหากเป๋นประธานฮู้ยัง เตจะฤทธิต๋นองค์คานพระยอดแก้ว ฮู้แล้วก็ลวดขัวบุญมียังต๋นขุนหลวงธิราชกับโดย หมู่อามาตย์เสนาพร้อมกั๋นมาสู่เจ้า น้อมเกล้าเป๋นหลาย เอาเมือถวายเยียะยื่นนิมนต์ต๋นเจ้า หื้อได้อยู่ปฏิบัติอาราธนา หื้อเจ้าเป๋นพระมหากษัตริย์ ต๋นผาบดาวเขาน้อมกล่าววนคาน เจ้ายินสารแจ้งแล้ว ต๋นแก้วก็เสด็จต๋ามกับต๋นนางตังสามหน่อน้อย ก็ก้อยร่วมเสด็จไป เมื่อเถิงในปราสาท หมู่อามาตย์และเสนานำเมือเป๋นกษัตรายศใหญ่ พญาเขานั้นหากอยู่ใต้ตี๋นจอง อยู่กับขุนนองหมู่อามาตย์ บ่ได้องอาจดังเก่าแล้ว คืนหลังเหตุเขายินขัวบุญพระยอดแก้ว ก็มาปฏิบัติอยู่แล้วจุวันวันก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลายมวลหมู่ สูต้านตังหลายจุ่งจักฟังแลนา จาติอันว่าเขาเป๋นปุริสจาติ มีเตจะอาจปรากฏ ผีดิบบ่ได้ปอ ร้องไห้วอนต๋าย เมื่อหัวตี้เยียะมาหลายมาใหญ่ กั๋วจักเอาสีหน่อไท้ไปกิ๋น ลูนมาเป๋นด้วยเตจะศีลแห่งนาง หมากเป้าอันกล่าวรอด พญาอินทร์ต๋นขุนยินเสียงข่าว ก็หื้อหาฝนหมากเป้าอันหน่วยใหญ่ตกลง ยังในโขงเมืองผีดิบตี้นั้นอันเป๋นใหญ่ ตกเถิงใส่หัวผีเขาปอขี้ จุผู้พร้อมกั๋นมาสู่อ่อนน้อมหน่อโพธิญาณ เฮือนสมปานอยู่ใต้ อ่อนน้อมใจ๊ปฏิบัติ เขาบ่หัดหลายเผ่าอยู่ใต้ เจ้าขัวบุญนักแล มหาสัตโต อันว่าพระมหาสัตว์เจ้าสุทัสสนะ ก็ได้เป๋นพญาในเมืองผีตี้นั้นได้เดือนนึ่ง เป๋นธาราเหตุภาษาเขาบ่เหมือนดังเจ้า เขาก็มักเหล้าสุดก๋านยา ในยานึ่งกิ๋นอาหารก็บ่หุงบ่ต้ม ดองส้มและจักหอมหิงไฟ นับกิ๋นไปเป๋นดังหมา ได้กิ๋นดุกิ๋นจุม ย่ำดังตั๋วสัตว์กิ๋นดิบกิ๋นกัดดังเสียป๋า อันว่าจักจี่จักต้ม จักหุงแก๋งสุมไฟแดงไต้หม้อ ล้านจ๊าดก็บ่ห่อนหันในเมือง อันเหม็นสาบอยู่ยินหยาบไว้ในใจ๋ จักไปตางใดก็บ่ได้ ยินร้อนไหม้ก๋างอกยิน ตกใจ๋ จ๊าหยาบกั๋วเป๋นบาป เมื่อไปลูนจักเอาเป๋นคนแห่งเขาต่อปอเฒ่า ก๋านต๋ายก็จักได้ไปอบายบ่ดีเสียดาย ตี้อันเมืองนี้บ่ควรดีอยู่เหิงเมินนาน ควรดีคืนหื้อเมืองเขาเสียดังเก่า หื้อเขาได้เป๋นเจ้าดังปายหลังเสียเต๊อะว่าอั้น ต๋นแก้วก็ลวดเรียกเขามา มีอัจฉริยะปงหื้อสัพพะจื้อปริโภคา สัพพะภัณฑาจาระจากับด้วยปราสาทปุรีเจ้า บ่มีประโยชน์ ตึงสำรวจวางปานเจ้า ก็ใส่ใจ๋ว่าเขาเป๋นของต้านอันล้ำเลิศ ไปหน้าก็หากประเสริฐอุดมดี ดังเก่าแล ยะถา และมีในกาละเมื่อใด ตถา ในกาละเมื่อนั้นก่อนว่า เจ้าแลคืนหื้อเมืองแก่ยักษ์ผีดิบเสียแล้วเล่า เจ้าก็จวนเอาเขาสามนาง ไปปาพรากเจียรจากเมืองหลวงนั้นแล้ว หนีกาผีดิบตวยมาละเล คือว่ามาป๊นเขตแดนเขา เอากั๋นจะไหว้สั่งกั๋น ก็พร้อมกั๋นปอกหนีเมือวันนั้นแลนา โพธิสัตโต อันว่าพระมหาสัตว์เจ้ากับโดยนางหนุ่มเนาสามนาง กัจฉันโต ก็ต๋ามกั๋นเตียวตางไป ไปนาย้ายเอี่ยวป่าดงดอน กั๋นค่ำแล้วก็นอนเสียปับปะตาตี้ดอยใหญ่ลาง เตื้อก็นอนต๋ายดอยผา ลางวันนั้นนาก็นอนตี้คูหาปากถ้ำ ลางเตื้อก็นอนต๋าน้ำและดอนทราย กั๋นกิ๋นง่ายก็แล้วจิ่งไปดันในป่าดงนา เด็ดเอายังปุปผาบานดอกไม้ กั๋นได้แล้วก็เอาใส่ปากผม จักเอาแซมใส่กาว ทานปอแล้วเป๋นเหล้าเป๋นโจม และเป๋นกาดอกไม้ปันอยู่ในป่าดงดาน ปานจักวายไปเสี้ยงสัพพะดอกไม้ ทานปอเสี้ยงแล้วเป๋นดอยแต๊แลนา ตะโต ถ้าแต่นั้นไป ไปนาป่อยซ้ำกั๋วลำดับไปเถิงตางไก๋บ่ไก๋ เข้าป่าไม้แสนดอย ไก๋จ้อยวอยนักแก่ เตียวเล่นแต่ดงไพรสุดวิสัยอันเล่น อันมวลท่านปอป๊นจากเถื่อนหิมวานต์ เมื่อเถิงเมืองพาราณสี เตดต้องปอปาย จนฮ้องจื้อว่าอุตรา เมืองเถิงนคราเวียงใหญ่ จมแตบก๋ายตี๋นเวียง ตี้อันฝูงคนเรียงกั๋นออกหนเหนือ จ้อยขอกอีสานตี้ตั้งสารบาน หลังนึ่งเล่าเป๋นตี้คนสู่เต้า เอาเย็นเป๋นตี้สำราญใจ๋แก่คน หมู่แดดไหม้ร้อนและมาอยู่สบายใจ๋นั้นแลนา จาตุขัตติโย อันว่าสายขัตติยะตังสี่เจ้า ก็เอาก๋านเข้าไปรอตี้ศาลา ยามตะวันจ๋ำโสเตี้ยง ก็ไปรอแล้วเสี้ยง เสมอกั๋นตาหันตี้อยู่ จวนกั๋นสู่เมือหนูอยู่นิมเซาเอาต๋นนอน และนั่งเล่นปี้และน้อง เยาะหยอกเล่นขวัญกั๋น อันว่าศาลาหลังนั้นแต๊ไซร้ มีอยู่ใก้หิมตางวันนั้น อันว่านางบุตรีลูกญิงเจ้าต๋นเป๋นใหญ่ ก็ลวดไต่ตังมา ฝูงกัญญาเตียวต๋ามหลัง และก็นาว่าจักลงไปเล่นตี้ศาลาวัง ว่าจักไปอาบน้ำตี้ศาลา สะหลีตาหาดก็หากจักยะหยาดจดเจือกั๋นไป ก่อนนาลางพ่องกั๋วต๋ามหลัง ลางพ่องก็ยังยาย เฮากั๋นไปเป๋นหมู่ ลางพ่องก็แห่ไปซ้ายและไปขวา นางก็ประดับประดาโดยเครื่องยองอยู่ว่าว่องหันงามเสมอดังนางเตวดาฟากฟ้าถ้วนหน้า จื้อสุจิตตานั้นแลนา ตี้นี้จักจ๋าโดยนางผู้นั้น ดูแต่ก่อนเมื่อยังน้อยอ่อน 10 ปี๋ รูปโฉมดีเหลือส่วนอันอวดตาน เถิงก๋านเมื่อใดก็มีใจ๋มักใค่ไปหัน จะอยู่ใจ๋หากมักฮู้กว่า เถิงโสรสะ 16 เมืองแผวเต้ารอดยกยืน ตอดบรรณาก๋านยังราชสัน เสียงข่าวเมืองใดก็ว่าลูกเจ้า เป๋นบ่าวโฉมงาม ใจ๋มาถามโจติก็บ่มีได้สักเมือง ได้เครื่องใจ๋อยู่ห้อย พญาต๋นป้อก็ว่าลูกข้ายังน้อยไป บีจมเกล้าผมก็ไป แต่งโสมยังก็ไปตัน แลงเป๋นสาวฝูงเจ้าบ่าวแลแล้ว ลูกเต้าฮู้แล้วยังข่าว ป่อยว่ามาขอปี้ป้อสาว ก็ยังบ่ได้บ่อันกา 14 15 ก็ยังเต้าสมควร บัดนี้ต๋นเฮา พระองค์ก็บ่จักหื้อได้ เมื่อได้ใหญ่แล้วจึงควรปันจะแลว่าอั้น เมื่อนั้นราชทูตาจูดาวแจ้งข่าวแล้วก็หนีเมือ เขาจมเจียไหว้ปอกั๋นหลอดแล้ว ก็เมือไหว้บอกพญาเขา ยามนั้นเขาก็เอากั๋นไปอยู่ท่า ก็ยังอ้างว่าใจ๋ได้ดังใจ๋มัน พ่องก็ใค่หื้อตะวันปันตกและปันออก พ่องใค่หื้อสักการะไหลงอกเป๋นปี๋ มีใจ๋เป๋นดังอันอดกอง กองเมื่อกองวันกั๋นสังขาร ดีปี๋ใหม่ใจ๋ใหญ่ไหว้โจ คนคนก็มีหั้นแลนา อาทาคราตี้นั้นอันว่าเจ้าเมือง พันธุมติราชเต้าต๋นอาจ ราชาก็มีบุตรราชบุตรลูกอ้าย พญาบ่ง่ายเหลือตั๋ว เปิ้นป้อกั๋วตกตี้เตจา ตี้เถิงไกลรัศมีใส เรื่องระตกตี้อาจคอยบุญ เหตุมันมี 10 ประก๋าน อันล้ำเลิศเหมาะ อย่าเกิดกับใจ๋ต๋ามวิสัย อันต้านบ่อ้าง มาข้าจึงว่ามีใจ๋ระหัดอยู่ เฮาจึงว่าแสนหมู่เต้ากั๋วบุญนั้นแล ตาตาตี้นั้นอันว่าฝูงคนตังหลายจุนา อันเอี่ยวก้าแลไปเถิงเมืองพาราณสี ต้านเต้าก็ได้แจ้งข่าวคนจ๋าว่าพญาต๋นเป๋นเจ้า ต๋นผาบเหง้าประชาในเมืองพาราณสียศใหญ่ ก็มีลูกญิงผู้นึ่งโฉมชะลี มีลักษณะงามอันเหลือ ต้านได้หยาดฟ้าก็บ่มีใผเตียม ผิวยะเยียมลือทั่วจุมปูกั๋น กำเข้าเถิงหูจูดาว 16 เต้าก็พร้อมกั๋นมา จะใจ๋หลวดบ่ได้หนี เมื่อกำจดเจื้อจูดาวต้านกล่าวแล้วก็ยินมาหลวด จะนั้นสะโสภาพจูหมู่นานา ยามนั้นอุปราชาต๋นเป๋นเต้ายินข่าวต้านจากกั๋นหลวด เป๋นอันมารอดแห่งยอด หน่อเต้าโสตาปิยะมนาปาก็หลวด มีใจ๋ปฏิพัทธ์ในนางผู้มาก มักว่าใค่ไปหันจิ่งวันทิตั๋ว น้อมไหว้ยังพระแก่นไท้ราชาปิตา ขออาชญาอนุญาตโอกาสเล่าถวายพญาฮู้แล้วก็ว่าลูกเต้า บุญมีโดยเตจาฤทธีเรืองราชก็อนุญาตดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนา ยังชาดกนางหมากเป้าผูกถ้วน 10 ข้อ บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สำหรับพระธรรมเตสนา นางหมากเป้าผูกถ้วน 10 เนี่ย ศรัทธาญาติโยม ลำดับลำดาธรรมเนาะ ก็มาเถิงในผูกตี้ 10 ก็จะได้สรุปธรรมหื้อญาติโยมต๋อนตี้เจ้าสุทัศนาพร้อมด้วยกับนางตังสาม มีนางหยังพ่อง นึ่ง ก็คือนางนาฬิกาหมากเป้าเนาะ อันนี้เป๋นลูกพระอินทร์หรอ พระอินทร์แถลงแป๋งไว้หื้อหรอ เอาไว้ใส่ในหน่วยเป้า ถ้าศรัทธาได้ติดต๋ามฟังแต่ผูกเก๊าๆ มาน่ะเนาะ นางนาฬิกาหมากเป้าเนี่ย ลูกพระอินทร์หรอ นางเจ้าสุทัศนามีเมียสามคนแล้วนะ สุทัศนานี่ คนตี้สองจื้อหยัง ลูกพญายักษ์ ลูกหมู่ยักษ์ ลูกยักษ์จื้อว่านางจันตมุขี หรือในธรรมจันตมุขีนี่นะ ก็คือเฮาก็ใส่สระอีไปเขียนนางจันตมุขี สาม ก็คือนางประภาวดี อันนี้ก็ลูกยักษ์เหมือนกั๋นหรอ ก็ออกเดินทางด้วยกั๋น อันนี้คือได้เมียล่าสุดแล้วนี่นะ นางประภาวดี ใผตี้ฟังธรรมอยู่จะไปข่อยเปิ้นเน่อ เศรษฐกิจบ่ดีนี่บ่ดีเอาหลาย มีนึ่งแล้วแหมสองได้นะ เออ อันเนี้ย มันจะยังพระโพธิสัตว์ อันนี้เปิ้นได้ดีนี่ มีศีลกิ๋นทาน เพราะเปิ้นเป๋นพญาเจ้าเมือง เป๋นกษัตริย์ ก็ด้วยบารมีของเปิ้น นางตังสามก็ได้อยู่ฮ่วมสร้างบารมีด้วยกั๋นน่ะ ศรัทธาญาติโยม จะมาเปรียบกั๋นมันบ่ได้นะ ยุคปัจจุบันซ้ำหาหยังก็ปลูกก็แปงน่ะ เอาไปหน้านี่ของก็แปงนะ ขนาดเฮายังบ่รอดเนาะ เออ ใผมีแล้วก็ฮักษาไว้ นางตังสามรวมเป๋นสี่คน เขาก็เข้าป่า ขอลาพญาเจ้าเมือง เข้าไปสอดแอ่วป่าเหมือนเดิม ก็คือว่าพระโพธิสัตว์นี่นะ อยู่ในเมืองนี่บ่ฮู้ว่าได้ปี๋ก็แหม 7 เดือนนะ เนี่ย อันว่าพระโพธิสัตว์เนี่ยจะอยู่ไหนติดสุขสบายในบั้นก๋างชีวิตอะหยังนี่จะบ่ติดสบาย เป๋นอันจะต้องออกจากเมืองไป เดินทางไปบำเพ็ญบารมีไป เอาตังหน้าเป๋นไป เผชิญกับปัญหาต่างๆ นานา อันนี้อยู่บ่ติดนี่เนาะ เปิ้นฮ้องว่าอยู่บ่ติด ติดเมืองเนี่ย เมืองของยักษ์เนี่ย ซึ่งเป๋นป้อของนางประภาวดีเนี่ย ก็ขอลา ขอลา จะต้องออกจากเมืองไป เมืองยักษ์นี้ไปต่อ เอาตังหน้าเป๋นไป ก็บอกลาพญายักษ์ พญายักษ์ก็บ่ใค่หื้อไปเนาะ นึ่งก็อาจจะเก๋งว่าลูกเต้าจะไปตกทุกข์ระกำลำบาก ได้ไปแอ่วในป่าในดง จะได้ตกระกำลำบาก เอาหยังมากิ๋นกั๋น ยังใดกั๋น จะเดินทางจะใด โอ้ เจ้าสุทัศนาโพธิสัตว์เจ้าเฮาก็บอกกับป้อพญายักษ์ว่า บ่ต้องกั๋ว จ๋ำหื้อนางได้ตกทุกข์ได้ยาก เพราะว่าข้าพเจ้านี่จะเดินทาง จะเตียวอย่างเดียว เดินทางด้วยม้าพาหนะของข้าพเจ้า เป๋นม้าอาชาไนย ตั๋วองอาจประดับประดาไปด้วยเครื่องประดับตกแต่งไหมคำกา ตี้สุบตี๋น สุบปอกคอประดับด้วยแก้วมณี ม้าตั๋วนี้มันมีหูติ๊บ ข้าเรียกกำเดียวมันก็มาละ มันมีหูติ๊บของมัน ม้าตั๋วนี้ ต๋อนนี้ข้าป่อยมันไปแอ่วต๋ามสบายในป่าหิมพานต์ หื้อไปหากิ๋นคนเดียวของมัน ซึ่งม้านี้เป๋นม้าวิเศษ อันเตพบุตรเตวดาเปิ้นตกปั๋นหื้อข้ามา แหมบ่ปอก็ยังสอนเปตคาถาต่างๆ ตลอดเถิงอาวุธหยังต่างๆ จะเป๋นจาใดต่อ ได้ทูลบอกป้อพญายักษ์ ป้อของนางประภาวดี เมียคนล่าสุดเนี่ย แล้วเจ้าก็จะเข้าไปแพะไปป่า ผ่อว่าจะเป๋นจาใด เดี๋ยวอาตมาภาพก็จะมาสรุปผูกกี่สิบหื้อศรัทธาในช่วงตี้สองต่อเนาะ ก็ขอพักเบรกไว้เพียงเต้านี้ เถิงเวลาละ หมดเวลาพอดีในช่วงแรก มาฟังช่วงตี้สองกั๋นต่อ ก็ขอเจริญปอนเน่อ ก็ต้องขออนุโมทนากับศรัทธาทุกท่านตี้ได้ติดต๋ามฮับฟังรายการธรรมะบันเทิงใจ๋ของตางสถานีวิทยุ แล้วก็ตางไลฟ์สดตางเพจธรรมะบันเทิงใจ๋ แล้วก็เฟซบุ๊ก ฐิตะวุฒศิริภิกขุ อยู่ขณะนี้ อาตมาผ่อก่อนเนาะว่าญาติโยมท่านใดเข้ามาผ่อ มาฟังกั๋นในเฟซบุ๊กพ่องนี่นะ มาผ่อกั๋นเนาะ บ่ได้ตอบ บางเตื้อบ่ได้ตอบคอมเมนต์ ลืมนะ คนเดียว ศรัทธาคุมเครื่องอยู่นะ มือนึ่งเป๋นอันนึ่ง มือนึ่งไปตางนึ่ง อย่างตี้อาตมาภาพเดี๋ยวจะถ่ายหื้อผ่อเนาะ ก๋านจัดรายก๋านนี่นะ ก็อนุโมทนากับโยมแม่เรนู ชัยวงศ์ตวย โยมแม่เรนู ชัยวงศ์ ติดต๋ามเป๋นประจ๋ำ โยมป้าเกษินี ชัยเทพ อนุโมทนาเน่อ ตันอยู่ ตันอยู่ โยมป้า ติดต๋ามฮับฟังตางเจียงใหม่เนาะ อันนี้เนาะ ตางเจียงใหม่ ตลอดเถิงทุกไลก์ทุกแชร์ตี้ได้เข้ามาติดต๋ามฮับฟังกั๋นอยู่ ณ ขณะนี้ ขอพักเบรกรายก๋านก่อนเน่อ แล้วก็ขออนุโมทนาเจริญปอน เจริญปอนมายังศรัทธาญาติโยม พุทธศาสนิกชน ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชนทุกท่าน เข้าสู่ช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋ ลำดับนี้อาตมาภาพก็จะได้สรุปธรรม หลังจากตี้ได้แสดงพระธรรมเตสนา เป๋นธรรมเตสนาชาดกเรื่องนางหมากเป้า ผูกตี้ 10 เป๋นทำนองเตสน์ล้านนาเฮา ปื๊นเมืองเฮา ก็จะได้สรุปธรรมแล้วก็ก้อยฮับสายเนาะ กับญาติโยมศรัทธา ก็ลำดับธรรมมาเถิงผูกตี้ 10 พระพุทธเจ้าก็เตสนายังชาดกนี้หื้อแก่อรหันตสาวกตังหลายว่า กันว่า ดูรา ภิกขเว ดูราภิกขุตังหลาย ตี้ปากั๋นมาตั้งว่าสาดาฟังนี้ ตถาคตก็จะเล่าเถิงอดีตชาติไปหน้า ในขณะนั้นอันว่าเจ้าสุทัศนะก็ออกจากปราสาท ก็เรียกหาอันยังยาน เปิ้นฮ้องว่าอัชยานก็คือม้า อัชนัยมีปีกเหียลอ นะ ก็ก่ำลังไปอยู่ตี้ป่าหิมพานต์ ไปกิ๋นหญ้า กิ๋นน้ำ ต๋ามใจ๋เอาม่วนนี่นะ ในขณะนั้นเจ้าก็เรียกม้านะมาในบัดเดียว เป๋นประดับประดาเครื่องย่องอันประดับด้วยแก้วแหวนเงินคำต่างๆ ก้ามาก จ๋นพญายักษ์ป้อของนางประภาวดีนั้นได้หัน โอ้ เป๋นบารมี เป๋นบุญสมภารแห่งพระโพธิสัตว์เจ้าแน่นอนนะ ซึ่งก็มีเตจะฤทธีนี่ เฮายังบ่เต้าเตื้อ มีเตจะฤทธีเหลือกว่าเป๋นล้านโกฏิสังขยา ซึ่งเป๋นหน่อเจื้อแห่งพระโพธิสัตว์แน่นอน ขณะนั้นเจ้าก็ปลงใจ๋เนาะ ปลงเอาหื้อลูกสาว เอาจื้อว่าประภาวดีนั้น ติดต๋ามลำตวยกับเจ้าสุทัศนา ก็พร้อมด้วยนางนาริกาหมากเป้าและนางจันตมุขี ก็นั่งบนม้า ซ้อนบนม้า สี่ต๋นสี่องค์นั่งบนม้า ศรัทธาญาติโยม นางนาริกานั่งตังหน้าดอก แล้วแหมสองนางนั่งตังหลังเจ้าสุทัศนา เหาะสยองขึ้นไปบนฟ้า บุบนเมฆฟ้า อ้าว โอ้ ก็บุบนยังหมู่เมฆ อันว่าสองนาง ก็คงบ่ค่อยเป๋นหยังเต้าใด แต่ไอ้หมุดตี้นั่งหน้านี่กะ นางตาลิกานี่กะ หน้าปอเปิดปอหมอง อันผิวพรรณวรรณะจัดดีอะ ด้วยเหตุมันเย็นกั๊ดเย็นใจ๋ เย็นอกเย็นใจ๋ กั๊ดเนื้อกั๊ดผิวน่ะ ขึ้นไปบนฟ้า เอา มีกะเหมยหมอกกุ้ม นางนาลิกานี่ โอ้ หน้าปอหมอง ผิวปอสิปอสีด สั่นตึงตังต๋นตังตั๋ว โอ้ เจ้าสุทัศนาหันแล้ว โอ้ บ่เป๋นดีแล้วนี่ ก็ขอหื้อนางนาลิกานี่จับมั่นๆ นะ ก็เลยจ๋ำเป๋นจ๋ำใจ๋ว่า เฮาคงจะต้องลงเดินพ่องอะ เพราะนางก็บ่ค่อยไหวละ ก็ปากั๋นเหาะขึ้นฟ้าพ่อง ย่างเตียวตี๋นพ่อง ก็ลงมาจากอากาศก๋างหาว เตียวเหนือดินไป ก็เตียวไป ขณะนั้นม้าอัสดรก็ลงจอด แล้วก็บอกหื้อม้าอัสดรตั๋ววิเศษนี้ว่า ต้านจุ่งไปเต๊อะ ไปเซาะกิ๋นหญ้ากิ๋นหยัง ตางใดอุดมสมบูรณ์ก็ไปต๋ามใจ๋อันมักใฝ่ไปเต๊อะ ตางหญ้าเขียวอ่อนมีตี้ไหน ตี้วังน้ำใสอยู่ตั๊ดใด ขอต้านอยู่สุขสบายใจ๋เต๊อะ ถ้าจะใดเฮาจะฮ้องหื้อมา นะ ม้าก็ไปต๋ามกำบัญชา แล้วก็ปากั๋นลวดเจียรจา เข้าแพะเข้าป่าตึงสี่ต๋นสี่องค์ อันนั้นพระโพธิสัตว์เจ้าเฮานั้นก็ ด้วยมนต์เปรตตี้เตวดาสอนปั๋นหื้อมา ก็เสกเป่าเนรมิตต้นไม้กองลัว หื้อนางตังหลายได้ผิงดังพิง ตลอดเถิงลูกไม้ไส้เครือต่างๆ เนรมิตหื้อได้หมดนี่นะ นางตังหลายก็ปากั๋นมาหิงดังพิงอิงยังเจ้าสุทัศนา ก็ปอนั่งหิงไฟเซานอนกั๋นไป นะ ก็นี่ ปอกองเจ๊ามาก็ยังดา ก็ปากั๋นเดินไปต่อ ก็ไปจับไปเตียว สอดไปเถิงยังเมืองผีดิบนะ เข้าลึกเข้าเดินไปติ๊กๆ ก็ไปเถิงเมืองผีดิบ ก็ไปลอดเถิงอุทยานหิมพานต์ นางตังสามก็ปากั๋นเตียวแอ่ว เตียวแอ่ว เด็ดเอาดอกมาทัดหูพ่อง ใส่หูพ่อง ต๋ามอันเปิงใจ๋ของต๋นของตั๋วเก่า นะ ต๋ามมักใฝ่ พ่องก็เอา เกือนั้นก็เอาซ้ำมาปู เอาดอกไม้ต่างๆ ปูเป๋นเสื่อ เตียวนอนพ่องมาเจ็ดเหงื่อของต๋น เป๋นดีม่วน ดอกไม้ในป่าสวนอุทยาน ภูเขา เขาโขนมีสีต่างๆ เจ้าตังหลายตังสามนางนั้นก็ปากั๋นเด็ดเอาม่วนน่ะเนาะ ถูกอกถูกใจ๋ ลำดับไปขณะนั้นเอง หมู่ยักษ์ผีดิบตี้อยู่ใก้หมู่นั้นน่ะ ไปผ่อสวน ก็ได้ยินเสียงคนอึกอักอึกอักกั๋น เอ๊ะ ก็แยงผ่อ เออ เป๋นว่ามีนางตังสามนี่ หันนางตังสามดูผิวพรรณวรรณะขาวอ่อนนวลผิวดังเงิน แต่ว่าเขาบ่ใจ้ได้กึ๊ดไปใฝ่ในกามารมณ์นะ กึ๊ดว่าใค่กิ๋น กิ๋นนางนี่ ว่า โอ้ ถ้ายับใส่อะ ยับใส่เขี้ยวนี่ เขี้ยวลำๆ ขนาด บ่ต้องเขี้ยวก็ได้ มาบลื่นมันยังได้นะ มันจะงามปะ มันจะลำปานใดนะ กิ๋นมนุษย์นี่ เพราะบ่เกยหันมาเมินนี่นะ สดมานี่นี่ มันจะมนุษย์ธรรมดาเหียก้า ก็ไปบอกแก่พญาเขา พญาผีดิบ ว่าขณะนี้ข้าพเจ้าตังหลายได้ไปผ่อสวนดอกไม้ ก็หันมีมนุษย์เข้ามา หื้อเต้าพญาไปผ่อ อู้ นางตังสามนี่ ผิวพรรณวรรณะดีขนาด คงจะกิ๋นได้ง่ายนะ เพราะว่าจะไปทูลบอกเต้าพญา เต้าพญาก็บอกว่ามันมีทัพมีหยังมาก่อก็บ่มีเนาะ มันจะมีเตจะฤทธีเก้าอย่างอั้นก็ยังใดบ่ฮู้ เฮาต้องไปผ่อกับต๋า ก็เลยตี๋ก้องฮ้องเป่าหมู่เขามา ปากั๋นมาเข้าสู่สวนอุทยาน นางนาริกาก็ฮู้ว่าหมู่ยักษ์ผีดิบนี่จะมาหาหมู่เขาตังสามนั่นตี้สวนอุทยาน ก็เลยขจายไปบอกหื้อแก่เจ้าสุทัศนา ซึ่งเป๋นผัวของต๋นนั้น หื้อได้ทราบ แล้วนาง โอ้ ตุ๊กอกตุ๊กใจ๋ ว่ากั๋วภัยอันตรายจะมีมาแก่หมู่เขาตังหลาย ก็จึงอ้อนวอน สร้างสัจจะอธิษฐานไปเถิงป้อพญาอินทร์ อันเป๋นป้อของนาง นาฬิกา หมากป๊าว ก็ด้วยอานิสงส์แห่งศีลของนางนั้น แล้วก็บุญบารมีตี้ได้กระทำเอาไว้ ก็ได้ยินไปเถิงพญาอินทร์ผู้เป๋นป้อ ก็ลงอวยหน้าป้อว่า อู้ บัดนี้ลูกบุตรีแห่งข้านั้นบังเกิดภัยดูนี่ นางก็ตั้งสัจจะว่าขอป้อนั้นจุ่งพิจารณาเอายังฝนห่าหลวงลงมาสู่หมู่ผีดิบหมู่นี้ หื้อป้ายก๊าน หื้อตั๋วข้าตังหลายนั้นได้รอดป๊นจากภยันอันตราย ขณะนั้นเองพระอินทร์ก็ได้เนรมิตเอาบ่าป๊าวตกลงมาอย่างห่าฝน ศรัทธา พ่องก็เหมือนเหล็กตอง พ่องก็เป๋นอย่างเหล็กแดง เต็งหัวผีหมู่นั้นต๋ายเยียะหยาบ พ่องขาดเป๋นสองตี๋นสองต๋อน พ่องแขนกุดมือขาด พ่องก็หัวแหลว ไหลหลั่งลงมา บ่อาจจะหลบหลีกหนีได้ เขาตังหลายยินกั๋ว กั๋วต๋าย กั๋วตกใส่หัว พ่องก็คอหัก พ่องก็หัวแตก ผ่อไปดี โอ้ เป๋นผง เป๋นผง เป๋นกุยผง พ่องก็มี เหตุว่าบ่าป๊าวเหล็กตกฟัดฟาดแหลวไป หายใจ๋อันนั้นก็ปู๊ดขาดไปเหียหมดน่ะ ก็ต๋ายกั๋นเป๋นเบือ ในขณะนั้นเอง อันว่าพญาผีดิบน่ะ ก็ได้ฮู้ว่า โอ้ ยังมีต๋นองคารยอดแก้วนี่ ก็คือพระโพธิสัตว์เฮานี่ คงจะเป๋นผู้มีบุญญาธิการนัก ต๋นขุนหลวงธิราชกับหมู่เสนามาตย์ตังหลายก็ปากั๋นเข้าไปยื่นนิมนต์ ขอยอมแป๊ แล้วก็ขอทูลเจิญเอาเจ้าสุทัศนามาเป๋นเจ้าเมือง ขึ้นเป๋นกษัตริย์ วอนวานว่า ข้าพเจ้าตังหลายก็กั๋วต๋ายแล้วนะ กั๋วต๋ายแล้ว ก็ขอยอมป้ายก๊านละ ก็ตังเขาตังหลายก็ยกเอาเจ้าสุทัศนาเป๋นกษัตริย์ในเมืองเขา แต่ว่ายังว่านะ ศรัทธาญาติโยม เมื่อเจ้าสุทัศนาหันแล้ว ได้ขึ้นฮับนิมนต์ปกครองเมืองของเขา อยู่ได้เมินน่ะ อยู่ได้บ่เมิน จาใดอ่ะ ก็ด้วยเตจะศีลแห่งนางหมากป๊าวเนาะ ตี้ว่าน่ะ ทำหื้อป๊นจากเหตุเภทภัยครั้งนี้ได้เนาะ แล้วหมู่พญายักษ์ตังหลายตี้เป๋นผีดิบเนี่ย นิมนต์เอาเจ้าโพธิสัตว์เจ้าสุทัศนานี่ขึ้นเป๋นกษัตริย์แล้ว ก็บ่ม่วน อยู่บ่ตึงม่วน บ้านเมืองนี่ บ้านนี่เมืองนี่ อยู่ได้เดือนป๋ายอะฮะ ก็ โอ้ ว่าบ่ไหวละ เมืองผีดิบนี่ ภาษาเขา เฮาก็บ่ฮู้หยังเขา โอ้ ปากั๋นมักเหล้าขนาด แถมอย่างนึ่งนี่อาหารบ่หุงบ่ต้ม บ่ดองบ่ส้ม บ่หิงดังอิง บ่หิงไฟอิงไฟสักอย่างเอามากิ๋น น่ะ นับกิ๋นอย่างหมาได้กิ๋นดูก ก้ำจูบย่ำดังสัตว์กิ๋นดิบกิ๋นแดงน่ะ เป๋นผ่ออย่างเสือป่า อันจะหุงจะต้มนี่บ่มีแก่เขาเลยเนาะ บ่หันจักมี โอ้ บ้านเมืองก็เหม็นสาบคาวสาบหยังสะปะสะเปด อันเปิ้นไปว่าได้เป๋นเมืองผีดิบอะ ไปตางใดก็ โอ้ บ่ม่วนอกบ่ม่วนใจ๋ หินหยาบ โอ้ ข้าขอยอมก๊านถ้าอี้นี่เนาะ ถ้าเป๋นพญาเจ้าเมืองอยู่นี่อะ ต๋ายไปข้าได้เข้าอบายแน่นอนอะ บ่ได้อยู่สุคติละ น่ะ ก็เลยบ่ดีเสียดาย บ้านนี้เมืองนี้มันตึงบ่ดี หนีดีกว่า ไปตางหน้าเอาดีกว่า ก็เลยฮ้องหมู่พญายักษ์เก่าน่ะ ป๋งอาชญาป๋งก็ หื้อสัพพะจื้อปริโภคา สัพพะทันตะละราช แล้วก็เป๋นจื้อของพญาผีดิบนี่เนาะ กับหมู่เสนามาตย์เขาตังหลายว่า หื้อมาอยู่ปกครองแตนเต๊อะ จะคืนบ้านคืนเมืองสู่เก่า หื้อเต๊อะ ข้านี่บ่เอาละ คืนเมืองแก่ยักษ์ผีดิบไปแล้ว ก็จวนกั๋นเข้าป่าสามนาง ก็ปากั๋นเข้าแพะเข้าป่า ป๊นจากเขตนี้ ปอกปากั๋นหนี พระโพธิสัตว์เจ้ามหาสัตว์เจ้าเฮากับสามนางคัจฉันโต ก็เตียวไปดงดอนป่าไม้ พ่องก็ไปพักตี้บนดอย พ่องก็นอนห้วยหินผา พ่องก็นอนใต้คูหาปากถ้ำ ลางเตื้อก็นอนตี้ใก้ต้าน้ำและดอนทราย ถ้ากิ๋นข้าวงายแล้วก็เดินไปต่อ น่ะ ก็ไปเด็ดเอาดอกบุปผาหยังใส่เกล้าใส่ผมต๋ามประสาของแม่ญิงอะเนาะ สามคนเตียวไปตวยกั๋น น่ะ ก็สนุกสนานม่วนเล่นตังสามนาง น่ะ แล้วก็ไปเถิงฮอดเถิงเมืองพาราณสีว่ะ พาราณสีไปฮ้องจื้อว่าอุตรา ก็เมือเถิงนคราเมืองใหญ่ ไปหันยังคนตังหลายปากั๋นตังศาลา ไปพักเอาศาลาอยู่หนิมเซาอยู่หั้น พักเอาเป๋นตี้จุ่มเนื้อเย็นใจ๋ ก็ปากั๋นไปพักไว้ตี้หั้น ขณะนั้นคนก็เอ่ยกั๋นว่า อันว่าขัตติยะตังสี่เจ้าเอากั๋นเข้าไปฮอดศาลาแล้วเนาะ ก็ฟังเขาอู้เขาจ๋ากั๋นตี้ศาลาหั้นว่า โอ้ ลูกพญาเจ้าเมืองนี่ นี่นะ ยังบ่ได้มีกู้มีกิมงำเตื้อ นี่นะ กันว่าจะไปปากั๋นเป๋นขบวนนี้ไปสู่ต้าน้ำ นางประดับประดาด้วยเครื่องย้องงามอย่างนางฟ้านางเตวดา จื้อสุจิตตา อันนี้เปิ้นเปียบนะ เปียบว่า โอ้ เหมือนลูก เหมือนเมียของพระอินทร์เลยอะ งามขนาดอะ จ๋าด้วยนางผู้นี้ รูปโฉมดีขนาดอะ แต่ว่า ลูกเต้าพญา 16 เมืองมาแผวมาฮอดนั่น ฮู้ว่าลูกพญาเจ้าเมืองนี่งาม เป๋นสาวแล้ว แต่พญาต๋นป้อก็บ่เปิงใจ๋ บอกว่าลูกยังน้อยพ่อง ยังบ่ใหญ่ บ่ปอกว่าปี๋เตื้อนี่นะ ปอกก่ำลัง 14 15 อยู่นี่นะ ปานนี้เฮาพระองค์ก็บ่หื้อมีกู้มีกิมเตื้อนี่นะ แต่ว่ามันบ่เปิงใจ๋อะเนาะ ลูกพญาเจ้าเมืองต่างๆ โอ้ บ่ว่าจะเป๋นกี่เมืองอะ ยอมเอาเครื่องบรรณาการมาถวายอะ นะ พ่องก็แต่งสารราชทูตมาขอพ่อง นะ อันนี้ก็ปฏิเสธไป ในขณะนั้น ครานั้น อันว่าเจ้าเมืองพันธุมติราชก็มีลูกนะ อันผาย มีรัศมี อันนี้กล่าวแหมเมืองนะ เนี่ย ก็มา จะมาขออีกอะเนาะ เมืองพันธุมติราช ก็มีลูกจายเนาะ มันก็มีกุณของมันก็คือ กุณล้ำเลิศก็คือคล้ายๆ เป๋นหมอยา แล้วก็แหมอย่างมีรัศมีใส ก็มีเทพวิชาก็ปอมันน่ะ อันว่าพญาต๋นเป๋นเจ้าภาพเหง้าประชาเมืองพาราณสีมีลูกญิงนี่ งามก็ว่าจะขอหื้อลูกบ่าวของตั๋วเก่านี่ หื้อมาอยู่ตวยกั๋นนี่เนาะ จดเจือแล้วได้ยินกั๋นอู้จ๋ากั๋นสะสู่สะสน ยามนั้นอุปราชต๋นหั้นก็ยินข่าวนั้นละกะ ก็เป๋นตี้เปิงอกเปิงใจ๋ เกิดใจ๋ปฏิพัทธ์แต่นางผู้นั้นมาก ก็จึงหื้อป้อแต่งราชสารอาญา โอกาสหื้อพญาเมืองพาราณสีเนี่ย ขอลูกสาวนะ ขอลูกสาว จะเป๋นอย่างใดต่อ แล้วก็ขณะตี้สี่องค์สี่ต๋น ก็คือเจ้าสุทัศนาพร้อมด้วยนางตังสามก่ำลังพักศาลาหั้นน่ะ เขาก็อู้กั๋นเรื่องเนี้ย แล้วก็พญา ลูกของพญาเจ้าเมืองก็เปิงใจ๋ยังตั๋วนางนี่แหละ เนี่ย ยังตั๋วนางนี่ ตี้งามอย่างนางสุจิตตาเนี่ย พญาเจ้าเมืองพาราณสีเนี่ย แล้วจะเป๋นจาใดต่อ ญาติโยมก็ตั้งใจ๋ฮับฟังในผูกต่อไป ผูกนี้ก็มีด้วยประก๋านมาอี้ จบพระธรรมเตสนา ต๋อนนี้จะได้เปิดสายสนทนา อู้จ๋ากับศรัทธาญาติโยม เบอร์โทรศัพท์ 0963458026 เน่อ 0963458026 อันนี้ต๋อนตี้เจ้าสุทัศนากับนางตังสาม อันว่ามีนางนาริกา นางจันตมุขี นางประภาวดี ไปพักยั้งหย่อนตี้ศาลา ขณะตี้จะไปเดินทางเถิงยังเมืองพาราณสี ก่อนเมืองพาราณสีก็มีลูกสาวอี้นะ ต่างประกาศหากู้ แล้วก็นี่ก็ไปได้ยินเถิงหูลูกเจ้าเมืองพันธุมติราช แล้วก็เปิงใจ๋นาง ฮีตธรรมนี่ก็จบลง จะเป๋นอย่างใดต่อก็ติดต๋ามต๋อนต่อไป เจริญปอน เจ้าก็เจ้าครูบาครับ อ้าว โอ้ ไอ้เจเจกะ ครับ สัญญาณชัดเจนดีนะครับ ชัดเจนเนาะ อู้ ขอบอกขอบใจ๋เนาะ ครับ เสียงใสเนาะ เพิ่มกำลังใจ๋ครูบานะครับ เอ้า เจริญปอน สาธุ ขอบใจ๋จะนักเน่อ ปิ้งสัญญาณหื้อ ตังดอยหล่อ ถ้าอั้นตังปุ้นได้ยินน่ะเนาะ ครับ สาธุ สาธุ ฝากไปหื้อกำลังใจ๋ตุ๊ปี้เดชตวยนะครับ อ้าว ตุ๊ปี้เดชเนาะ สาธุ สาธุ เจริญปอนเน่อ กราบไหว้สาครับครูบา เจริญปอน สาธุ สาธุ สายต่อไป ธรรมะสวัสดีเน่อ จากตางใด เออ แม่อุ๊ยเฮือน บ้านสันต๋อ วังเหนือ เป๋นไดพ่องแม่ แม่อุ๊ย ชัดเจนดีเนาะ นุโมทนาตวยเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้กู้กู้คน ตี้ไหนมาปะกั๋น 2 วัน วันธรรมดาก็ติดต๋ามกั๋นตางเฟซบุ๊กตวยเน่อ อนุโมทนา เจริญปอนเน่อ สาธุ สาธุ อ้าว สายต่อไป ธรรมะสวัสดีเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครูเจ้า แม่สุแก้ว ศิลาพร สิทธิอะ บ้านโฮ่ง ละปูนเน่อ โอ้ ธรรมะสวัสดี มันสะดุดไปเป๋นกำเป๋นกำ ต๋อนสรุปธรรมมันนะเจ้า อ๋อ ต๋อนสรุปธรรมมันสะดุดไปหน้อย แต่โยมแม่แต่ เออ มันแตกธรรมนี่มันป้อยดี ป้อยดีเนาะ เจ้า มันข้ามไหล่ดอยนางแก้วน่ะกั๋นน่ะ มันสะดุดขึ้นดอยบ่แป้ก้า มันก็สะดุดดอยนางแก้ว เจ้า แต่ตังหั้นต้องชะลอหรอก ขับรถขับลางตังหั้นก็ต้องชะลอนะ เจ้า โป่งปราบเซียนอย่างหั้นน่ะ เจ้า มันฟังกั๋นนักกั๋นหลายนะต้านพระครูเจ้า โอ้ ตังไหนก็โยมแม่ แต่บ้านศิลาพร สิทธิอะ บ้านโฮ่ง ละปูนนี่นะ เออ เป๋นอำเภอบ้าน ต๋ำบลบ้านโฮ่งกับอำเภอก็โยมแม่ บ้าน ต๋ำบลสิทธิอะ อำเภอบ้านโฮ่ง จังหวัดละปูน โอ้ สัญญาณ ฟังกั๋นนะ ก็ทุกหลังคานะ อนุโมทนา วันหน้ามีงานมีหยังตังปู๊นจะไปแอ่วโยมแม่ ตังบ้านโฮ่งน่ะเนาะ บ้านโฮ่งละปูน ราคาดีนี่ ลำไยปี๋เนี่ย โอ้ นกเอี้ยงฮ้องกั๋นวึ่นๆ ดีละแม่ มันก็มาก้ำมานี่เป๋นปี๋นะเนาะแม่เนาะ เจ้า ปี๋นี้เนาะ ราคาเปิ้นดีเนาะ อย่างปี๋แล้วก็จัดอินโดอะ มาทดแทนพ่องเนาะ เจ้า เจ้า ชัดเจนดีเนาะ เจริญปอน ไปวัดไปวาอู้กั๋นกะ ว่า เออ วันจันทร์วันอังคาร พระครูนักกระทงนี่เนาะ โอ้ ตุ๊ปี้เลิศ เปิ้นจัดรายก๋านฟังม่วน ม่วน เปิ้นว่าก็อู้ เปิ้นว่าติดแล้วเนี่ย สองจันทร์กับอังคารนั่นน่ะ บ่ได้ยินเลย แม่นละ แก้วไอ้เนาะ แม่นละ เพราะว่าเตรียมงานเข้าพรรษา เตรียมงานเข้าพรรษา หล่อเตียนหลายอันหลายอย่างอยู่ แม่เลยบ่ได้จัดสักกำนะ เจ้า เจ้า คลื่น 98.75 วัดห้วยตองตันนะเจ้า โอ้ สัญญาณเปิ้นไปไก๋เนาะ อนุโมทนา เจ้า โยมแม่ เจริญปอน อยู่ดีมีสุขเหมือนกั๋นกู้กู้กู้คนเน่อ เจ้า ก็อนุโมทนาตวยเน่อ ตี้บ่ได้โทรศัพท์มาก็ดี ติดต๋ามฮับฟังก็ดี ก็ยินดีจะนักละศรัทธา นะ ตลอดเถิงศรัทธาตี้ฟังผ่านตางไลฟ์สดตางเฟซบุ๊ก บ่ว่าจะเป๋นโยมแม่เรนู ชัยวงศ์ โยมป้าเกษินี ชัยเทพ โยมแม่สายฝน จันทร์กุณา นี่ก็ติดต๋ามตลอดเนาะ หื้อกำลังอกกำลังใจ๋มาตลอด อนุโมทนาตวยนะ ทุกคนทุกท่านนะ สำหรับรายก๋านธรรมะบันเทิงใจ๋ ก็จัดทุกๆ วันจันทร์วันอังคาร วันจันทร์ก็เป๋นช่วงของก๋านบรรยายธรรมะ ข้อคิดคติธรรม หรือความฮู้ต่างๆ ก็จะได้นำมาเตสน์หื้อศรัทธาฟัง บรรยายศรัทธาฟัง ไปเสริมความฮู้ในเรื่องของพระพุทธศาสนาเฮา สถานการณ์อย่างต่างๆ ก๋านเผยแผ่ธรรมพ่อง ก๋านหลักของก๋านปฏิบัติพ่อง นะ ก็จะได้มาอู้มาเตสน์หื้อศรัทธาฟัง วันก๋านก็จะเป๋นในช่วงของเตสน์ธรรมปื๊นเมือง ก็ยังอยู่กั๋นในเรื่องของนางหมากป๊าวผูกตี้ 10 สัปดาห์หน้าจะเป๋นผูกตี้ 11 อนุโมทนากับญาติโยมเฮาตวย นะ ตี้ติดต๋ามฮับฟัง บ่ว่าจะตางเวียงป่าเป้า นะ ตางเวียงป่าเป้านี่ก็หลายต๋นหลายองค์เนาะ ครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่ บ่ว่าจะเป๋นหลวงพ่อ หรือว่าตุ๊ลุงดอยเนาะ พระครูปฏิภาณธรรมทิน แล้วก็ครูบาสี่หมื่น หรือว่าพระปลัดจำนันสุทธิโล เดี๋ยวเปิ้นก็จะ ครูบาเปิ้นก็จะจัดรายก๋านต่อจากนี้เน่อ วันนี้จัดต๋ามปกตินะ ครูบาเปิ้นแจ้งในรายก๋าน ในเพจตะกี้ละ เนี่ย วันนี้จัดรายก๋านต๋ามปกติ แล้วก็มีหลายต๋นหลายองค์นะ จัดรายก๋าน หื้อความฮู้ข้อคิดคติธรรมกับศรัทธาญาติโยม เป๋นครูบาอาจ๋ารย์ โอ้ ก็มีความฮู้ความธรรมนะ บางอย่างอาตมาภาพก็จะบรรยาย ถ้าความฮู้ความธรรมสูงขึ้นก็จะได้ปรึกษาครูบาอาจ๋ารย์ เปิ้นก็จะได้บรรยายธรรม ตี้แจ่มแจ้งขึ้นไปนะ อาตมาภาพก็จะเป๋นบรรยายแบบพื้นฐาน เป๋นความฮู้เกร็ดของข้อคิดคติธรรม หื้อศรัทธาญาติโยมเป๋นพื้นฐาน โดยมากก็จะบ่ห่างไก๋จากเรื่องของศีลก็ดี สมาธิก็ดี เรื่องของปัญญาก็ดี ก๋านพัฒนาตนก็ดี ด้วยก๋าย ด้วยวาจา ด้วยใจ๋เป๋นพื้นฐานก็ดี จะในเรื่องของหลักธรรมแต่ละข้อไปนะ ก็ถ้าเป๋นเรื่องของธรรมะชั้นสูง กับครูบาอาจารย์ก็จะเมตตาในก๋านบรรยายธรรม ตอบข้อคิดปัญหาต่างๆ แล้วก็หากว่าศรัทธาญาติโยมตี้ติดต๋ามฮับฟัง มีกำถามใดๆ ในสงสัยในธรรมก็ดี ในอรรถในธรรม ก็สามารถตี้จะโทรศัพท์เข้ามาสอบถามได้เน่อ บ่ว่าจะเป๋นเรื่องของพิธีก๋าน พิธีกรรม หรือว่าหัวข้อธรรม หลักธรรมตี้ปอจะตอบศรัทธาได้ ก็จะตอบญาติโยม ไขข้อข้องใจ๋ในเรื่องของหลักของก๋านปฏิบัติก็ดี หลักของก๋านฝึกภาวนาก็ดี บางครั้งก็ยังบางอย่างยังข้องใจ๋ศรัทธาว่า เอ๊ะ มันจะถูกก่อหา มันจะดีก่อหา ก๋านปฏิบัติใดๆ ก็ต๋าม ศรัทธาขอหื้ออยู่ในกรอบของ หนึ่ง ศีล สอง สมาธิ สาม ปัญญา เฮาปฏิบัติเรื่องของตาน ศีล ภาวนาหมู่นี้นะ เรื่องของความเชื่อใดๆ ก็ต๋าม ถ้าในเรื่องของความเชื่อบ่ดีคลาดเคลื่อนไปจากเรื่องของหลักศรัทธาสี่ เชื่อในก๋านตรัสรู้ของพระพุทธเจ้า เฮาก็คือเฮามีความเลื่อมใสศรัทธาในรัตนะตังสาม เฮาอย่างหมดจดไหนนะ บ่มีข้อสงสัย คือหนึ่งละนะ ก็คือเจื้อในก๋านตรัสรู้ เจื้อว่าธรรมะของพระพุทธเจ้าปฏิบัติแล้วหื้อผลจริง สอง เรื่องของเจื้อในหลักกรรม หลักกรรม ใผทำดีได้ดี ทำชั่วได้ชั่ว ก๋านกระทำใดๆ ด้วยก๋าย ด้วยวาจา ด้วยใจ๋ บ่จ๊าบ่เมิน เฮาต้องได้ฮับผลของกรรมนั้น ก็คือข้อสาม คือวิบาก มันย่อมส่งผล คือก๋านกระทำของเฮาเอง บ่มีใผจะไปชำระหรือแก้ไขผลของก๋านกระทำของเฮา แม้บางครั้งถึง บ่ว่าจะเป๋นเรื่องของความดีก็ต๋าม ความชั่วก็ต๋าม เฮาตึงได้ฮับผลแน่นอน ผลของมัน แม้แต่พระอรหันต์ก็ยังหนีบ่ป๊น หากว่าต้านได้ทำกรรมหนักเอาไว้ในอดีตชาติ ยกตั๋วอย่างองคุลิมาล ถึงแม้จะเป๋นพระอรหันต์เนาะ ก็ด้วยบุพกรรมเกยฆ่าคน เกยอะหยังต่างๆ นานา แต่บ่ใจ้ได้ ถ้าบ่เกิดในยุคสมัยพุทธกาลนี่นะ ถ้าเปิ้นได้สั่งสมความดีมาก่อนแต่หน้านี่นะ เปิ้นจะมีโอกาสบรรลุอรหันต์ด้วยซ้ำก็ได้ แต่ด้วยเหตุว่าเปิ้นทำความดีมาก่อน เปิ้นเปิ้นฮ้องว่าเป๋นบัณฑิตชนมาก่อนอะ เป๋นคนดีมาก่อน เป๋นคนมีปัญญามาก่อน เพียงแต่ว่าในจาติสุดท้ายเปิ้นน่ะ ไปหลงคบคนผิด ไปปฏิบัติผิด สว่างมาแล้ว มืดไปเหีย นี่น่ะ ดีว่ามืดมาแล้วก็ยังสว่างไปอยู่ มาปะพระพุทธเจ้า ได้เข้ามาบวช แล้วก็ในขณะบวชบรรลุอรหันต์แล้วก็ยังโดนปาก้อนหิน โดนอะหยังต่างๆ เพราะกรรมของเปิ้นตี้ทำในเมื่อยังคนในภพเนี่ย อันนี้เรื่องของกรรมยังหันชัดเจน คือถึงแม้ว่าเปิ้นจะเป๋นพระอรหันต์แล้วก็ต๋าม บวชแล้วก็ต๋าม แต่ผลความเจ็บแค้นเจ็บใจ๋ของจาวบ้านตี้เปิ้นไปฆ่า ไปอะหยังก่อนๆ หน้าๆ นั้นน่ะ ก็หนีบ่ป๊น เปิ้นก็ต้องยอมฮับอะ เปิ้นบ่หลบบ่ลี้นะ เปิ้นก็ยอมฮับกรรมของเปิ้น แม้แต่พระโมคคัลลานะ โมคคัลลานะ อัครสาวกเบื้องซ้ายของพระพุทธเจ้ามีฤทธิ์นัก แต่กลับมาต๋ายเพราะโจ๋รใค่ 500 คน เหาะเหินเดินอากาศชานได้บ่ หลบหนีได้บ่ฮู้กี่ครั้ง แต่เปิ้นก็ต้องยอมฮับผลของกรรมในอดีตชาติของเปิ้น เพราะได้ทำบุพกรรมคือประทุษร้ายป้อแม่ ฆ่าป้อฆ่าแม่อะ ของเปิ้นในจาติก่อนๆ หน้านั้น เพราะเจื้อกำเมีย เจื้อกำเมีย ก็ได้สมบัติของป้อของแม่อี้นะ ก็เปิ้นก็ยอมฮับกรรม อันนี้กรรมนั้นใผ วิบาก ผลของวิบากของกรรมนั้นตวย ตึงได้ฮับบ่จ๊าก็เร็ว แม้ความดีตี้เฮาได้ทำ อย่าว่าเฮาบ่ดีว่าบุญยังบ่หื้อผลสักเตื้อ จะไปฟั่งมันญาติโยม เถิงเวลามันก็ผลิดอกออกผลเอง บางคนหวังทำบุญอยากจะไปนิพพานทันทีนะ อันนี้มันก็หังโวยไปเนาะ เฮาก็ฝึกไป ฝึกไป ขอหื้อเฮาเป๋นมนุษย์ตี้สมบูรณ์ เฮามีความสุขในขณะตี้เฮาทำ เฮาบ่ไปเบียดเบียนใผ ด้วยหลักคำสอนตี้เฮาปฏิบัติ มันก็ดีละ เฮาบ่ต้องไปมุ่งหวังว่าจะเป๋นสวรรค์ก้า เฮาจะไปสวรรค์จั๊นไหน เฮาจะไปพรหมจั๊นไหน ไปนิพพาน ผลของก๋านกระทำนั้นมันจะย่อมส่งผลเอง เฮาบ่ต้องไปคาดหวังมัน ญาติโยม นะ เถิงเวลานั้นตึงส่งผลเอง ความดีของเฮาบ่หนีไก๋ไปไหน อย่างน้อยทุกวันเฮาตั้งอยู่ในความบ่ประมาทในก๋านใช้ชีวิต บ่ไปผิดกฎหมายบ้านเมือง เป๋นแบบอย่างหื้อคนรุ่นหลัง เป๋นแบบอย่างหื้อลูกหื้อหลาน อันนี้ก็ถือว่าเป๋นบุญตี้เฮาได้ทำ ผลของก๋านกระทำของเฮา เป๋นแบบอย่างตี้ดีของเฮาแล้ว ฉะนั้น เป๋นชาวพุทธต้องเจื้อเรื่องของก๋านตรัสรู้ของพระพุทธเจ้า เจื้อในหลักธรรมเรื่องของพระรัตนตรัยตังสาม เจื้อของกรรม และก็วิบากตี้ส่งผล บ่ว่าทั้งดีทั้งชั่ว และก็เจื้อในว่าสัตว์ตังหลายมีกรรมของตน มีกรรมเป๋นแดนเกิด มีกรรมเป๋นเผ่าพันธุ์ อันเนี้ย ใผทำกรรมได้ บางครั้ง บางทีผลของกรรมบ่ใจ้ว่าโดนหื้อเฮาอย่างเดียว คนเฮามีเป๋นเผ่าพันธุ์ เฮาก็มี ดีว่าเฮาเป๋นคนไทยก็สะดวกสบายสะดวกไปแหมอย่าง ถ้าเฮาไปเกิดในตี้สงครามนี่ก็นักเกเหมือนกั๋นอี้นะ น่ะ ก็เป๋นเผ่าพันธุ์ของมนุษย์ของคนเฮา อาตมาภาพก็ได้แสดงพระธรรมเทศนาก็ปอสมควรแก่เวลา ขอพักยุติลงไว้เพียงเต้าอี้ก่อนเน่อ พบกั๋นใหม่สัปดาห์หน้า ทุกวันจันทร์อังคาร ก็ขออวยพรทุกท่านอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ สุขภาพพลานามัยสมบูรณ์แข็งแรงทุกคนทุกท่านเทอญ ก๋านแสดงพระธรรมเทศนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญพรเน่อ ธรรมะสวัสดีกับศรัทธาญาติโยมทุกท่านโดย อนุโมทนาทุกท่านตี้ติดต๋าม ตี้ติดต๋ามผ่านตางไลฟ์สดตางเฟซบุ๊กนะ เฟซบุ๊กของเพจรายการธรรมะบันเทิงใจ แล้วก็เฟซฐิตวรสิริภิกขุ แล้วญาติโยมก็ยังฟังธรรมะนะ ตี้ได้จัดรายการไปผ่านตางเพจของคลื่นสีขาวได้เน่อ คลื่นสีขาวเปิ้นก็จะเอาย้อนหลังไป ย้อนหลังไป หื้อศรัทธาได้ฮับฟังนะ ย้อนหลังต่อไปได้ ก็ขออนุโมทนาญาติโยมทุกท่านทุกคน ก็ขอธรรมะสวัสดีเจริญพรเน่อ